하얀 색깔인데 가루가 느껴지는 게 있죠. 네. 이 하얀 게 장석입니다. 그다음에 이 하강암은 석영장석 운모인데 이게 이제 지구 표면에 노출될 거 아닙니까? 네. 노출되면 비가 오잖아요. 그 대기 중에 이산화탄소에 빗물이 들어가면 물에 이산화탄소 들어가는 게 탄산수가 되죠. 탄산수는 약한 산성이잖아요. 네. 코카콜라. 네네. 약한 산성은 바위를 녹입니다. 뭘 녹이느냐 하면 석영장석 운모 중에 장석이 녹아요. 하얀 게 녹아요? 하얀 게 녹아요. 세 개가 이렇게 딱 결합하고 있다가 하나가 녹아 나오면 두 개도 결합하기 어렵겠죠. 네. 분리가 돼요. 그래서 운모는 대략 그 자리 떨어지고 석영은 알갱이가 커요. 석영은 강물에 실려갖고 바닷가까지 가는 거예요. 그걸 모래라 그래요. 우리나라에 백사장이 하얀 백사장이 많잖아요. 네. 백사장. 그러니까 우리나라랑 동남아시아랑 다른 지역이 해안가에 모래가 다른 이유가 그런 거죠. 굿. 예.